ဟိုင်း မ့ၢ် စုံခါ တဲ ကော်တောင် စင် ဟိုင်း အားလုံးပဲ မင်္ဂလာပါ။ ဒီနေ့လေးကတော့ ကျွန်တော် အကောင့် 13 သိန်းတန် အကောင့် လာပြပေးမယ်နော်။ Level မှ သုံးလက်ပါမယ်၊ ကင်းမစစ် အများကြီးပါမယ်၊ အိတ်စု ခုနစ်ထည် ရှစ်ထည်လောက်ပါမယ်။ โอเคค่ะ မ့ၢ် စုံခါ တဲ ကော်တောင် စင် มื้อนี้ก็ ခါဒီ มาเนปัน ของเกม 13 แสน นะคะเนาะ ก็แต่ก็ เขาเก็บเปลี่ยนก้า นะ ได้ใครเลย ของเกม คึกๆ ใครให้กอง คึกๆ นะ ได้ก็มาที่ของในค่ะนะ ของใน level 8 ที่ป้าหนึ่งเล่า level 7 ที่ป้าสองเล่า กอง level ตึก ที่ป้าสองเล่า ป้าโคมามี และป้า เอ็กซ์ซุ เอ็กซ์ซุ ที่ป้าเป็นเจ็ดแปดเพิ่นนะ เอ็กซ์ซุ ใน หนึ่ง สอง สาม สี่ ห้า ห้ากำนะ ห้า หก เจ็ด โอเค เอ็กซ์ซุ ก็ป้านำไปใจนะ อย่างก็ สังเกตว่าที่ก็เขาเกี่ยวข้องเก็บมันป้าเปลี่ยนก้า ในใครเลยกองเข้มๆ ในได้ข้องในได้ครึ่งนะ กองออกซื้อตีน้ำ กองเวล 7 ที่มีสามเล่า ข้องเก็บข้องในเงินมัน 13 แสนค่ะนะ นะครับ เอ็กซ์ซุ ก็ที่เป็นซื้อในค่ะนะ วอ โอเค ฟาโล ฟาโลยิง ฟาโลตายอะไรไปหมดเนาะ โอเคค่ะ แล้วก็คาเดมันเนี่ยเป็นกองอัพมันค่ะนะ กองอัพมันใน แอมพอนำในเป็นเลเวล 8 ค่ะนะ ได้ก็ของ แอมพอนำในตัวนั้น ตัวนี้เป็นเลเวล 8 แล้วก็แอมพอเสือ แอมพอเสือก็ได้ก็เขาวนเอาได้ก็เขาที่เก็บนะ แอมพอเสือในค่ะ ในค่ะ โอเค แอมพอเสือในเป็นเลเวล 7 แอสกาเป็นเลเวล 4 ค่ะนะ แอสกาน้ำแข็งเลเวล 4 อูซีน้ำแข็งเป็นเลเวล 4 ว้าว คือไปเจอ ตัวนี้ไปเลยอัพเนาะ เลเวล 4 สองเล่า กองออกซื้อสองเล่า กองเวล 7 ในดีป้า อย่าง AK ออกกำหันนี่ AK กำ นี่ AK อันโม อันโม อัก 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 นั่น โมเสียงกานะตัวเนี้ย โอเค กองเลเวล 4 มันก็นำหมดนะ หนึ่ง สอง สาม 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 ออกสื่อ สี่ ห้า หก สี่ โอ้ เพราะว่าเป็นอันเลเวล 3 เลยออกซื้อหมดแล้วนะ โอ้ M7 ในเรานะ โอเค แล้วก็โดยลงมันทางนี้นะ มันปาอูซีน้ำแข็งและแอสกาน้ำแข็งนั่นขนาด โอเค แล้วก็เขาสนใจตักมาค่ะนะ ของเกมของในก็หาตังขายไว้ 13 แสนในค่ะเนาะ เพราะว่ามาซื้อก็มีอยู่ คันยอมมันอีดออดค่ะนะ หาได้ยอมปะหนู โอเค หมอโห ถง โอ้ ถงก็เป็นครึ่งหลายๆ นะ จังเลยเนี่ย โอเค แล้วก็ โอ้ ตั้งกะ อิสุ อันลุงจ่อง ลุงจ่องก็ครึ่งนะ โอเค หมักแตก โอเค สิปาเจอในค่ะนะ โอเคค่ะ ได้ก็ขอสนใจตักมาค่ะนะ ล็อกอินของเกมของในดีกล้องไว้ ล็อกอินเป็น Gmail อีเมลเป็นตัวเดียวกันค่ะ โอเค ซึ่งเรื่องได้ก็ขอสนใจ ใครซื้อขายเนี่ยก็มาซื้อขายค่ะ สังเกตได้ก็ขอใครไลค์ของเกม อันปากกาเนี่ยก็มีอยู่ค่ะ จะ 5-6 แสนก็มีอยู่ น้ำแข็งเจ็ดรายการหนึ่งลำเท่านั้นก็มีอยู่ค่ะนะ